여러분 안녕하세요 키는 1미터도 안되는데 초본이 아니라 나무에 속하는 자주조휘풀의 이쁜꽃이 피었습니다 중부지방 산숲속에 자라는데요 꽃은 8월초에서 9월초에 피므로 요즘이 딱 절정기입니다 남청색의 꽃이 피구요 가지끝이나 잎 겨누랑에 촘촘하게 달립니다 잎은 넓은 달걀향의 삼출복엽입니다 결광모양의 거친 텀미가 있고 잎자로도 아주 깁니다 꽃을 한번 자세히 해볼까요 남청색의 이쁜꽃잎 조각이 4장인데요 밑부분쪽은 합쳐져서 길주각의 원통형을 만들고 있습니다 윗부분에서는 넓게 수평으로 퍼져서 뒤로 많이 말리는데 가장자리에 주름이 집니다 이것과 가장 유사한 식물 중 유명한 것이 병조휘풀인데요 꽃모양이 다릅니다 이 병조휘풀은요 꽃은 병모양을 닮았고 열매에 달린 긴 흰털이 한지를 만들기 위해서 껍질을 벗겨놓은 흰종이 같아서 병조휘풀이라는 이름이 지어졌구요 이 조휘는 종이의 옛말이므로 그래서 이름이 병조휘풀입니다 자주주휘풀과는 달리 호리병 모양의 꽃이 통통하고 더 볼록합니다 꽃잎끝도 자주주휘풀처럼 많이 뒤로 젖혀지지 않고 약간만 갈라진 모습입니다 8-9월 산행시에 남청색의 꽃이 눈에 띄면 가까이 가서 자주주휘풀인지 한번 확인해 보시기 바랍니다 밑동은 나무지만 겨울에는 줄기 위쪽이 풀처럼 말라죽어서 겨울에는 보이지 않습니다